어디로 웃어. 퍼플에서 얻었던 남성부 스로트 A조 주성현 선수 6번 매트 와주시기 바랍니다. 남성부 비기너 마이너스 94.3kg 김동주 선수, 김건희 선수, 도진범 선수, 허준재 선수 시상대로 와주세요. 퍼플에서 얻었던 남성부 스로트 B조 장민혁 선수 6번 매트 와주시기 바랍니다. 퍼블리트 얻었던 남성부 스로트 B조 김성진 선수 6번 매트 와주시기 바랍니다. 퍼플배트 얻었던 스로트 B조 5번 매트 퍼플배트 얻었던 남성부 스로트 B조 5번과 6번 매트 사이로 딱 모여주시기 바랍니다. 시간 안 가요 지금 시간. 양지호 선수 6번 매트 와주시기 바랍니다. 퍼플배트 얻었던 남성부 스로트 B조 석주화 선수 6번 매트 와주시기 바랍니다. 화이트벨트 시니어 남성부 마이너스 76kg 김성원 선수, 김지은 선수 퍼플배트 얻었던 남성부 시상대로 오세요. 화이트벨트 남성부 앱솔루트 B조 김호성 선수, 본사이 코리아 김호성 선수 3번 매트로 빨리 와주세요. 3번, 4번 매트에서 경기하시는 분들은 다 내려와 주시기 바랍니다. 퍼플배트 얻었던 남성부 스로트 B조 강마수 선수 6번 매트 와주세요. 5분 내가 안 오시기 시작했습니다. 퍼플배트 브라운벨트 어덜트 앱솔루트 시상하겠습니다. 서영식 선수, 임현태 선수, 정진양 선수, 박호성 선수 시상대로 오세요. 퍼플배트 얻었던 남성부 앱솔루트 B조 퍼플배트 얻었던 남성부 앱솔루트 B조 장민혁 선수 6번 매트 와주세요. 진이 형 2분 40초. 바로